హాయ్ ఫ్రెండ్స్, నేను ఈరోజు వచ్చేసి డిష్ వాష్ కంప్లైంట్ దగ్గరకు వచ్చాను. సో కంప్లైంట్ ఏంటంటే వెళ్తుంది, కానీ లోపల పెట్టిన బౌల్స్ ఏ విధంగా అయితే మనం పెట్టామో బౌల్స్ మీద అనిపించట్లేదు అని కంప్లైంట్ చేశారు. మనకి సో ఎండని పడలేదు అనమాట. లోన్ పెట్టిన బౌల్స్ అనమాట. ఇవి ఒకసారి తిప్పి చూద్దాము. సో మనకి పర్వాలేదు. సో ఇదే ఇలా ప్రాబ్లం ఉంటాయి. సో అడుగున తీయాలి అంటే అటు సైడ్ ఇటు సైడ్ రేక్స్ అనేది, అదే విధంగా ఈ పైన ఉన్న బ్లాక్ అనేది మీకు ఓపెన్ అవ్వాలంటే తీసిన తర్వాత ఈ విధంగా లేపితే వచ్చేస్తాను అనమాట. మీకు పాతది అనేది బాగా తుప్పు పట్టిపోయి పాస్తాను. సో ఇది వచ్చేసి మనకి ప్లేస్లో మనం ఈ కొత్త దాని గురించి మీకు డిస్క్రిప్షన్లో లింక్స్ ఇస్తాను. రీప్లేస్ అనేది చేయాలి. వేరీ మోటార్ వర్కింగ్ ఏంటంటే వాటర్ని ప్రెజర్గా స్ప్రే చేయడానికి ఉపయోగి స్క్రూస్ ఫిట్ చేసి మిషన్ 2 నిమిషాలు ఉండాల్సింది 19, 18, 17 ఈ విధంగా తగ్గుతూ వచ్చేసింది. ఆ విధంగా బయటకు అనేది వస్తాయి ఉంటాయి. అది కంపల్సరీ అలా మెరిసిపోయేటట్టుగా బౌల్స్ అనేది పర్ఫెక్ట్గా ప్రోగ్రామ్ అనేది కంప్లీట్ అయిపోయింది. బౌల్స్ అనేది క్లీన్ అయిపోయాయి అన్నమాట.